మైడా మీకే స్తోత్రం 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 పూజనీయుడా శాలేము రాజా మీకే స్తోత్రం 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 జ్యోతిర్మయుడా మీకే స్తోత్రం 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 ఉన్నవాడను అనువాడను సెలవిచ్చిన వాడా మీకే స్తోత్రం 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 దేవుడా మీకే స్తోత్రం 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 ఆశ్రయ దుర్గమ రక్షణ శృంగమ మీకే స్తోత్రం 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 కొండ మా కోట మా కేడమ మా శైలమ మీకే స్తోత్రం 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 యుద్ధ సూర్యుడ పరాక్రమశాలి బల శౌర్యము కలిగిన వాడా మీకే స్తోత్రం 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 కెరూబుల మధ్య నివాసము చేయవాడు ఎవరు సమీపించలేని తేజస్సులు ఒక్కడమే వసించు అమరత్వము కలిగి ఉన్నవాడా మీకే స్తోత్రం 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 రత్నవర్ణుడ 10,000 మందిలో చూపదగిన సౌందర్యము కలిగిన వాడా మీకే స్తోత్రం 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 కోటి సూర్య తేజుడా కోటి సూర్యుల కాంతిని మించిన తేజోమయుడా మీకే స్తోత్రం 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 పరిశుద్ధుడా ప్రేమ స్వరూపి కృపాసత్య సంపూర్ణుడా మీ పరిశుద్ధమైన పాలన వందనాలు చెల్లించుకుంటున్నాము తండ్రి మమ్మల్ని ప్రేమించి చిన్న సహవాసాన్ని అనుగ్రహించి ప్రయాణంలో క్షేమం అనుగ్రహించి ఈ ప్రదేశానికి సురక్షితంగా మమ్మల్ని నడిపించినందుకే స్తోత్రాలు చెల్లించుకుంటున్నాము తండ్రి అయ్యా దేవుని సేవకులు వారికి ఇచ్చిన మీరు మీ ప్రేరేపణ బట్టి అయ్యా మీ బిడ్డలముగా ప్రభు ఒక చోట ఏకీభవించి కొన్ని విషయాలు మీ పాదాల దగ్గర కూర్చుని నేర్చుకునేదానికి ప్రభు మమ్మల్ని బలపరచండి రాజా మీకే స్తోత్రాలు మరే కోరుకున్న ఉత్తమమైన స్థానాన్ని మేమందరము కోరుకొని మీ పాదాల దగ్గర కూర్చుని అనేక విషయాలు మీరు మాట్లాడుతూ ఉండగా ప్రభువ ఆసక్తిగా ఆలకించి నేర్చుకునే వారిగా మమ్మల్ని అందరినీ బలపరచండి ఏదైనా ఆత్మకార్యం ప్రతి ఒక్క బిడ్డలను జరిగించండి ప్రభు అయ్యా ఎలా వచ్చారు అలాగే వెళ్ళకూడదు ప్రభువ అయ్యా మీ నుండి ఆశీర్వాదాన్ని మేలుని ఆత్మీయ అనుభవాన్ని పొందుకుని వెళ్ళాలి ప్రభువ అయ్యా మమ్మల్ని అందరినీ ప్రయోజనకరమైన పాత్రలుగా మీరు వాడుకోనండి ప్రభువ అయా ప్రయోజనంగా ప్రభు ఆత్మీయంగా ప్రభువ ఆశీర్వాదకరంగా ప్రభువ దేవా యేసే మమ్మల్ని వాడుకొని ప్రభువ ఈ బిడ్డలను ప్రభు మమ్మల్ని ప్రభు అత్యధికమైన ఆశీర్వాదంతో నింపవలసిందిగా వేడుకోండి కాపుదల భద్రత క్షేమం అనుగ్రహించవలసిందిగా వేడుకోండి మీ ఆలోచన చేత నడిపించి పరిశుద్ధాత్మ దేవుడు మీ ఆధిపత్యంలో సమస్తాన్ని జరిగించవలసిందిగా వేడుకోండి యేసే అత్యంత ప్రేమ కలిగిన నామమున మనవులన్నీ ప్రార్థించి పొందుకునే నామ తండ్రి ప్రార్థన ఆలకించి కార్యాలు చేస్తున్న యేసయ్యకు స్తోత్రాలు చెబుదాం మంచి ఉదయకాల సమయంలో మనతో పాటు ఉండటానికి ఆయన దివ్యమైన సన్నిధిని మన మధ్యలోకి తీసుకుని వచ్చిన యేసయ్యకు స్తోత్రం చెబుదాం అనేక విషయాలు మనకు నేర్పిస్తానికి ఇష్టపడి మంచి బోధకుడిగా మన మధ్యలోకి వచ్చిన యేసుక్రీస్తు వారికి స్తోత్రాలు చెబుదాం మనల్ని ఆయన స్వాధీనంలో తీసుకుంటున్న పరిశుద్ధాత్మ దేవునికి స్తోత్రాలు చెబుదాం ఆమేన్.